키라도 써봤는데 괜찮더라. 옛날에 키라 집 이사 가기 전에 키라네 아빠가 너무 코를 많이 골았거든? 아니 키라 아빠가 술만 마시면 너무 코를 막 이렇게 코 골아가지고 키라가 어릴 때 아빠가 술 마시고 자고 있으면 나는 너무 그게 무서운 거야. 그래서 막 아빠가 막 이상한 소리 내면서 잔다고 아빠가 큰일 난 줄 알고 막 아빠 깨운 적 있었거든. 엄마 아빠가 이상한 소리 내면서 막 괴로워해 이러는데 엄마가 아니야 키라야 저거 아빠 자는 거야 이러는데 아니야 아빠가 괴로워한다니까 아빠 힘든가 봐 아빠 정신 차려 이러면 아빠가 키라야 이러고 다시 이러고 자가지고 어린 시절엔 그게 되게 무서웠었는데 그냥 코 고는 거였어. 그래도 코를 쥐어뜯진 않았구나. 헐 사실 코를 막은 적은 있어요. 아빠가 너무 자고 있는데 시끄러워가지고 아니 근데 어릴 땐 모르잖아. 어릴 땐 모르니까 아빠의 코를 이렇게 툭 하고 막은 적이 있었어. 근데 그렇게 아빠의 코를 잡고 있으면 잠깐 멈추는데 애기가 힘이 어디 있겠어. 그렇게 누른다고 코가 잘 잡히겠어요? 그래도 계속 코 골고 있어가지고 그렇게 하는 걸 관뒀지. 죽으라는 거냐? 아니야. 결론적으로 보면 살아 계시잖아요. 정정하시잖아요. 그럼 된 거지. 야 무튼이 코 감수성 뭐야? 혹시 저희 아빠 코세요, 무튼 씨? 와, 무튼이 F네? 무튼이 다른 거에는 공감 안 해주면서 키라 아빠 코한테는 공감해주고 나 이런 게 서운해. 나 너무 서운해. 키라네 아버지 레알 하드모드로 살아오셨네. 웃기다. 아니 근데